가성비 끝판왕 탁상용 선풍기, 독서등, 미신, 벽난로 조명을 리뷰합니다. 각 제품의 장단점을 솔직하게 알려드릴게요. 5위입니다. 탁상, 벽걸이, 천장 어디든 시원함을 선물하는 무선 선풍기, 디지털 디스플레이와 5단계 풍속 조절, 분위기 조명까지. 캠핑, 기숙사, 어디든 함께 놀라운 할인 혜택으로 만나보세요. 4위입니다. 책 읽는 즐거움을 더해줄 집게 클립 LED 독서등, 학습용 스탠드로도 활용 가능한 이 독서등을 특별 할인가로 만나보세요. 21% 할인된 가격에 휴대하며 편리하게 사용하세요. 3위입니다. 블루라이트 차단 기능으로 눈 건강을 지켜주는 투데이 리빙 LED 스탠드, 각도 조절, 무선 충전, 핸드폰 거치까지 가능한 스마트한 학습, 독서 조명입니다. 지금 38% 할인된 가격으로 만나보세요. 2위입니다. 놀라운 가격으로 독일 기술의 미니 재봉틀을 만나보세요. 국내 AS는 물론 LED 조명과 초보자도 쉽게 사용 가능한 편리함까지. 기본 세트에 확장대까지 포함된 완벽 구성. 지금 바로 70% 할인된 가격으로 득템하세요. 1위입니다. 세련된 블랙 디자인의 에오스 오로라 벽난로 조명 가습기가 단돈 29,800원에 은은한 빛과 촉촉한 가습으로 21세기 트렌드를 집안에 들여보세요.